హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు శ్రీవర్షాస్ కిచెన్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ఫ్రెండ్స్. ఇప్పుడు మనం చాక్లెట్ కూల్ కేక్ చేసుకుందాము. ఇది చాలా రుచిగా ఉంటుంది. ఒక మిక్సింగ్ బౌల్ తీసుకొని అందులో హాఫ్ కప్ షుగర్ వేసుకోవాలి. ఇందులోనే 1/4 కప్ ఆయిల్ వేసుకోవాలి. ఇది రిఫైన్డ్ ఆయిల్ వేసుకోవాలి, వాసన లేని ఆయిల్. పల్లి నూనె మాత్రం వేయకూడదు. ఇందులోనే హాఫ్ కప్ పెరుగు వేసుకోవాలి. పెరుగు వేసుకున్న తర్వాత దీన్ని బాగా విస్క్ చేసుకోవాలి. ఇది క్రీమీ టెక్స్చర్ వచ్చే వరకు బాగా విస్క్ చేసుకోవాలి. ఇది ఒక 5 minutes పడుతుంది. ఇందులోనే హాఫ్ టేబుల్ స్పూన్ నిమ్మరసం వేసుకోవాలి. ఇలా హాఫ్ టేబుల్ స్పూన్ నిమ్మరసం వేసుకున్న తర్వాత దీన్ని బాగా కలుపుకోవాలి. ఒకటే డైరెక్షన్లో కలుపుకోవాలి. ఇందులోనే 1/4 స్పూన్ వెనిలా ఎసెన్స్ వేసుకోవాలి, లేదా 4-5 డ్రాప్స్ వెనిలా ఎసెన్స్ కూడా వేసుకోవచ్చు. ఇప్పుడు దీన్ని ఒకటే డైరెక్షన్లో కలుపుకోవాలి. వీడియో క్లిప్లో చూపించే విధంగా కలుపుకోవాలి. ఇప్పుడు ఒక జల్లెడ పెట్టుకొని అందులో 1 కప్ మైదా వేసుకోవాలి. ఇలా 1 కప్ మైదా వేసుకున్న తర్వాత జల్లించుకోవాలి. ఇలా జల్లించుకోవడం వలన కేక్ అనేది సాఫ్ట్గా ఫ్లఫీగా వస్తుంది. ఇది మాత్రం మెయిన్ పాయింట్. ఇది బాగా జల్లించుకోవాలి. ఇందులోనే 3 టేబుల్ స్పూన్స్ కోకో పౌడర్ వేసుకోవాలి. ఈ కోకో పౌడర్ పూర్తిగా ఆప్షనల్. ఇందులోనే హాఫ్ టేబుల్ స్పూన్ బేకింగ్ పౌడర్ వేసుకోవాలి. ఇందులోనే చిటికెడంతా బేకింగ్ సోడా వేసుకోవాలి. చిటికెడంతా ఉప్పు వేసుకోవాలి. ఉప్పు వేసుకున్న తర్వాత దీన్ని బాగా జల్లించుకోవాలి. ఇప్పుడు స్పాచులాతో కట్ అండ్ ఫోల్డ్ మెథడ్లో కలుపుకోవాలి. ఒకవేళ మీకు ఇలా కలుపుకోరాకుంటే విస్కర్తో 1 డైరెక్షన్లో కలుపుకోవాలి. ఇలా బాగా కలుపుకోవాలి కట్ అండ్ ఫోల్డ్ మెథడ్లో. ఇలా కట్ అండ్ ఫోల్డ్ మెథడ్. ఇందులోనే హాఫ్ కప్పు పాలు వేసుకోవాలి. ఇలా పాలు కలుపుకోవాలి. పాలు పోసాక ఇలా కొద్దిగా నేను 3 times వేసాను పాలు. కొద్దిగా హాఫ్ కప్ పాలు. ఇందులో నాకు 1 టేబుల్ స్పూన్ పాలు పట్టాయి. ఎందుకంటే కోకో పౌడర్ స్కిప్ చేస్తే మీకు హాఫ్ కప్ కరెక్ట్గా సరిపోతుంది. ఇప్పుడు నేను కోకో పౌడర్ వేసాను కాబట్టి 1 టేబుల్ స్పూన్ పాలు ఎక్కువ పట్టాయి. కేక్ టిన్ తీసుకొని ఇందులో ఆయిల్ గ్రీస్ చేసుకోవాలి. ఇలా ఆయిల్తో గ్రీస్ చేసుకోవాలి. గ్రీస్ చేసుకున్న తర్వాత బటర్ పేపర్ వేసుకోవాలి. బటర్ పేపర్ పైన కూడా ఆయిల్ అప్లై చేసుకోవాలి. ఇప్పుడు మళ్ళీ ఒకసారి కేక్ మిక్స్ని బాగా కలుపుకోవాలి కట్ అండ్ ఫోల్డ్ మెథడ్లో. ఇలా కలుపుకున్న తర్వాత మనం కేక్ టిన్లోకి వేసుకోవాలి. ఇది చాలా రుచిగా ఉంటుంది. చిన్నవాళ్ళ నుంచి పెద్దవాళ్ళ వరకు అందరు ఇష్టంగా తింటారు. ఇది వెడ్డింగ్ యానివర్సరీకి కానీ బర్త్డేస్కి కానీ చేసుకోవచ్చు. దీన్ని బాగా ట్యాప్ చేయాలి 4-5 times. ఇలా ట్యాప్ చేశాక ఒక బౌల్ పెట్టుకొని దాన్ని 5 minutes ప్రీహీట్ చేసుకోవాలి. ఇందులో కేక్ టిన్ని పెట్టుకుందాం. మీడియం టు లో ఫ్లేమ్లో పెట్టుకోవాలి. ఒక బౌల్ తీసుకొని అందులో ఐస్ క్యూబ్స్ వేసుకొని ఒక బౌల్లో విప్పింగ్ క్రీమ్ పౌడర్ వేసుకోవాలి. ఇందులోనే 3/4 కప్పు పాలు కొద్దిగా పోసుకోవాలి. స్పూన్తో కలుపుకోవాలి. ఇప్పుడు బీటర్తో బీట్ చేసుకుందాం. థిక్ కన్సిస్టెన్సీ వచ్చే వరకు బీట్ చేసుకోవాలి. దీని థిక్ కన్సిస్టెన్సీ వచ్చాక ఇందులో మళ్ళీ ఒక 1 or 2 టేబుల్ స్పూన్స్ పాలు వేసుకోవాలి. ఇందులోనే 4-5 డ్రాప్స్ వెనిలా ఎసెన్స్ వేసుకోవాలి.
ఇందులోనే షుగర్ పౌడర్ వేసుకోవాలి 1/4 కప్. కేక్ని డీమోల్డ్ చేసుకుందాం. ఇలా కేక్ని డీమోల్డ్ చేసుకున్నాం. ఇది ఇలా డీమోల్డ్ చేసుకున్న తర్వాత ఇలాంటి ఒక అట్ట తీసుకొని క్రీమ్ అప్లై చేయాలి. విప్పింగ్ క్రీమ్ అనేది అప్లై చేసుకోవాలి. కేక్ని దానిపైన పెట్టేయాలి. ఇప్పుడు టూత్పిక్తో హోల్స్ పెట్టుకోవాలి. షుగర్ సిరప్ అబ్జర్వ్ చేసుకుంటుంది. ఇది ఇలా ఫోర్క్తో కానీ దేనిపైన దీన్ని హోల్స్ పెట్టుకొని షుగర్ సిరప్ని మీరు అప్లై చేసుకోవచ్చు. 2 టేబుల్ స్పూన్ షుగర్లో 1/4 కప్ వాటర్ వేసి మరిగించుకోవాలి. దీనిపైన కేక్ క్రీమ్ని అప్లై చేసుకుందాం. ఇది పూర్తిగా అప్లై చేసుకోవాలి కేక్ పైన. ఇలా నైఫ్ ఉంటే నైఫ్తో అప్లై చేసుకోవచ్చు. ఇది రౌండ్గా అప్లై చేసుకోవాలి. ఇలా రౌండ్గా అప్లై చేసుకున్న తర్వాత స్ప్రింక్లర్స్తో గార్నిషింగ్ చేసుకుంటే మనకు ఎంత రుచికరమైన చాక్లెట్ కేక్ రెడీ. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ఫ్రెండ్స్. స్టే హోమ్, స్టే సేఫ్.